얘기 안 돼. 엄마가 좋냐, 아빠가 좋냐. 망생배를 어떻게 더 맛있어요? 맛있는 거 사요. 고기 기름 저 말이지. 총리님 아까는 무섭더니 왜 이렇게 막 갑자기 그래서. 얘기 안 돼. 엄마가 좋냐, 아빠가 한입 먹어보게 저걸로. 먹기라고. 이렇게 보시라고. 그럼 다 들을 거예요. 남풍구에 사셔야 돼요. 죽맛이 나나요? 풍미가 좋네. 이제 만풍배를 김의원이 알아서 이거 종리님께서 주신 겁니다. 병덩어리 들고 있는 거 같아요. 감사합니다. 고기가. 예 맛보십시오. 이게 하우스 감귤인가요? 예 하우스 감귤 친환경입니다. 그때 제주 가서 그렇죠. 먹었는데 너무너무 달더라고. 선물도 좀 해주십시오. 이거 기념품법에 안 걸리게 가격도 아주 낮췄습니다. 제일 무너지는데 에어컨이 벌써 이렇게 모양이 안 이쁘잖아요. 유통업계에서 저희 이제 냉담하게 받아들이고 예. 앞으로는 사드가 문제가 아니고 농업이 가장 큰 우리가 걱정해야 될 미래입니다. 자, 한번 맛보십시오. 맛이 어떨지. 물정 모르는 양반들이 원양 보고 그러지. 제가 그러더라고. 원양 좋아하는 사람 언젠가는 손해본다고. 그거라친다고 그러더니. 형님 같은 분이 계셔서 제가 참 기쁩니다. 형님 같은 분이 계셔서 제가 참 기쁩니다. 아니, 네. 그래서 손해 안 볼 만큼. 아까는 무섭더니 왜 이렇게 막 갑자기 생글생글해져? 예, 아이고 아이고. 아이고. 농부들 비롯한 농업인 여러분 고맙습니다. 조금 전에 김병환 농협중앙회장님께만 박수와 함성을 보낸 편파성에 대해서는 좀 이의가 있지만 그래도 여러분의 노고에 대해서는 늘 고맙게 생각합니다. 소비자들도 박수 쳐시는 거 보니까 잘 될 것 같으네요. 올여름은 농업인 여러분께 참으로 혹독한 계절이었습니다. 청탁금지법은 투명한 사회를 만들자고 하는 취지에도 불구하고 하필이면 농업인 여러분께 많은 타격을 드렸습니다. 가뭄이 잡혔나 싶었더니 수해가 닥쳤고 AI가 조금 빨리 끝났나 싶더니 계란파동이 일어났습니다.
가능만 하다면 올 추석 같은 어려움을 내년 설에는 농업인 여러분께 드리지 않았으면 하고 바랍니다.